ชัยโย ชัยโจแก้วเภรี สุภาฤกษ์เกษมศรีผ่องแผ้ว ปัจจามิตรจุลานี ปังป่ายไปเนิ พญาจุงกาดแก้วเลิศแล้ว เจียงคาน ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษา ป้อออกแม่ออกศรัทธาต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ จุ๊ต๋นจุ๊องค์ เจริญปอน ศรัทธาญาติโยมต้านสาธุชนทุกคนทุกท่าน อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันก๋าน วันอังคารตี้ 9 เดือนมีนาคม พุทธศักราช 2564 วันนี้เป๋นวันเดือน 6 เหนือ แฮม 11 ค่ำ พร่ำว่าเป๋นวันก๋าน มาปะมาปบกั๋นในรายก๋าน ก็ขอเจิญจวนทุกท่านได้ไหว้พระ แล้วก็ฮับปอนเสียก่อน อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงคุณป้อคุณแม่ของเฮาเน่อ กราบนึกเถิงคุณครูบาอาจ๋ารย์ กราบพระเรียบร้อย ก้อยขยับขยาย นั่งต๋ามสบาย นั่งฟังก็ได้ นอนฟังก็ดี เอาความสะดวกสบายของญาติโยมตังหลายว่า ต่อนี้ไป เจิญทุกท่านได้ฮับปอน เปื้อความเป๋นสิริมงคลกับต๋นกับตั๋ว กับครอบครัว กับบ้านกับจอง กับหอกับเฮือน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ได้ไหว้พระ ได้ฮับปอนไปแล้ว สบายอกสบายใจ๋ ม่วนอกม่วนใจ๋ โล่งอกโล่งใจ๋ ต่อนี้ไปก็มาฟังธรรมะกั๋น ต่อเนื่องตะวา เรื่องเกี่ยวกับปุณณกยักษ์ ปุณณกยักษ์ตี้เล่นสกาชนะพญาเจ้าเมือง แล้วก็ได้ปุโรหิตอามาตย์ตี้จื้อว่าวิทูรบัณฑิต ไปเป๋นก้าตอบแตน เปื้อตี้ว่าจะได้ควักเอาหัวใจ๋ไปหื้อพญานาค แลกกับธิดาพญานาคมาครอบครอง เรื่องราวจะเป๋นอย่างใดต่อไปนั้นก็จะได้ฮับฟังกั๋น วันนี้ก็น่าจะจบ เพราะว่าอยู่ตวยกั๋น 2 ชั่วโมง ตี 3 เถิงตี 4 แล้วก็ตี 4 เถิงตี 5 รวดเลย เนื่องจากว่าวันนี้ท่านพระสาธิต ธีระปัญโญ ท่านติดภารกิจ บ่สามารถตี้จะมาเข้ารายก๋านได้ บ่สะดวก มีประชุม มีอบรมต่างจังหวัด ก็บ่สะดวกตี้จะจัดรายก๋าน ท่านแจ้งตะวา อาตมาภาพก็จะบริหารเวลาช่วงแรก ตี 3 เถิงตี 5 นี่ก็อาตมารับผิดชอบไปก่อน ตี 5 เถิง 7 โมง อันนี้ก็จะนิมนต์ตุ๊ลุงยอง หรือว่าท่านชัยวัฒน์ เปิ้นจัดรายก๋านต่อ ถ้าจะเหมารวดไปก็กั๋วว่าร่างก๋ายจะบ่ไหว ก็แบ่งกั๋นไปอย่างนี้ วันนี้ก็เลยได้อานิสงส์ ญาติโยมก็จะได้ฟังกั๋น เอาจ๋นจบเลยวันนี้นะ มีแหมสองสามต๋อนก็จบปอดี เพราะวันพูกนี้วันปุ๊ดเข้ารายก๋านเพียงเกิ่งชั่วโมง ตี 3 เกิ่งก็เป๋นมรดกธรรมเมืองไปเหีย รายก๋านนี้ส่งกระจายเสียงไปสถานีวิทยุหลายคลื่นหลายสถานี ช่วงตี 3 นี่ก็ประมาณสักห้าสถานี ถ้าตี 5 ไปก็เก้าสถานี ถ้าเมื่อคืน 2 ทุ่มนี่ประมาณ 16 สถานี ตี 3 มีห้าสถานี มีตี้ไหนพ่อง มี 104.50 ตี้วัดฝายหิน อำเภอเมืองเจียงใหม่ FM 104.50 สอง มีตี้เมืองฝาง FM 100.25 คณะสงฆ์อำเภอฝาง ครอบคลุมอำเภอฝาง แม่อาย ไชยปราการ ฟังกั๋นอย่างจุใจ๋ ฟังกั๋นอย่างเต๋มตี้ตึงสามเวลา เจ๊ามืด บ่าเจ๊าบ่าแจ้งก็ได้ยินได้ฟังธรรมะกั๋น ตี 3 สำหรับคนลุกเจ๊าหรือคนตี้นอนบ่หลับ แล้วต๋อนบ่ายเมื่อแลงก็บรรยากาศภายนอกมันฮ้อน ก็มาฟังธรรมะเย็นก๋ายเย็นใจ๋ ในช่วงเมื่อแลงบ่าย 3 เมื่อคืนก็ยังมี 2 ทุ่ม อันนี้ถึงว่าเมืองฝางนี่เปิ้นฮู้ตางฟังม่วน ฟังครูบาอาจ๋ารย์สลับสับเปลี่ยนกั๋นมา แดนดินถิ่นล้านนา 103.50 อำเภอสันป่าตอง อันนี้ครอบคลุมสันป่าตอง ดอยหล่อ แม่วาง ป่าซาง บ้านธิ พดไปแผวปู๊นน่ะ ลำปางปู๊นน่ะ ญาติโยมดอยสะเก็ด ฮับฟังได้ตี้ 103.50 แดนดินถิ่นล้านนา สี่ แม่แจ่ม 106.25 อำเภอแม่แจ่ม กัลยาณิวัฒนา 106.25 นี่ตั้งอยู่ตี้วัดบุพาราม ตำบลจ๊างเคิ่ง อำเภอแม่แจ่ม ห้า มีตี้คลื่นธรรมะของชุมชน 98.75 วัดห้วยตองสัก หก มีหกก่อนกะเนาะ หก นี่สถานีวิทยุน้องใหม่ 96.75 สถานีวิทยุเน็กเนวเรดิโอ ตั้งอยู่ตี้ตุ้งกวาว อำเภอเมืองปาน จังหวัดลำปาง โดยห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ ตั้งแต่เวลาตี 3 จ๋นเถิงเวลาตี 5 เป๋นประจ๋ำทุกวัน ก็ต้องขออนุโมทนาตวย แล้วก็ประมาณตี 4 เกิ่ง เถิง 7 โมง อันนี้ก็ฮับฟังได้แถมตี้น่านฟ้าเรดิโอ FM 101.75 น่านฟ้าเรดิโอ ก็ขออนุโมทนาตวย วันนี้ถ้าได้อยู่บ่ได้ไปไหนก็จะพิมพ์เนาะ จะพิมพ์จื้อสถานี แต่ละช่วงเวลาหื้อผู้จัดรายก๋านแต่ละรูปแต่ละต๋นเปิ้นได้เอ่ยได้อู้เนาะ สะเตื้อก็ลืมไป เจ๊ามืดเนี่ยมีกี่สถานี ช่วงเมื่อแลงมีกี่สถานี เมื่อค่ำเมื่อคืนมีกี่สถานีอี้นะ พิมพ์เป๋นแผ่นเป๋นแผ่นเนาะ แผ่นละเวลา กระดาษแผ่นนี้ เวลาตี 3 เถิงตี 5 เนี่ย แผ่นนี้เวลาตี 5 เถิง 7 โมง แผ่นนี้บ่าย 3 เถิง 5 โมงแลง เนี่ย แผ่นนี้ 2 ทุ่มเถิง 4 ทุ่ม เนี่ยเนาะ เอาเป๋นแผ่น เป๋นแผ่น เป๋นเวลา เวลาไปในช่วงธรรมะนี่นะ เอาละญาติโยม ตึงไหว้พระ ตึงอู้เกริ่นนำ ตึงขอบคุณ ตึงเอ่ยจื้อสถานี ตึงหมดตึงมวลนี้ เวลาก็ล่วงเลยไปเกือบเกิ่งชั่วโมงละ ต๋อนนี้ก็ตี 3 กับ 24 นาทีละ อุณหภูมิเจ๊านี้อยู่ตี้ 20 องศา ตะวานี้ก็หนาวนักแก่เน่อ ตะวานะ แล่งขวายก็แล่งหนาว แล้วก็ขวายมาแถมหน้อยก็อุ่นมา สถิติตี้บ่ใค่ได้เนี่ย สถิติตะวานี่ เจียงใหม่ได้ตี้นึ่งระดับโลก อากาศแย่ตี้สุด นั่น เป๋นสถิติตี้บ่อยากได้ ก็สถานการณ์เป๋นอย่างนี้เกือบกู้ปี๋เนาะ ญาติโยม แล้วก็ค่อนข้างตี้จะรุนแรงขึ้นทุกปี๋ สาเหตุก็นึ่ง รถเพิ่มขึ้น ก๋านสัญจรไปมารถนักขึ้น ก็เพิ่มมลพิษเข้าไปในอากาศ ควันไฟตี้ปกคลุมอยู่ตลอด ก็จะเป๋นอย่างอี้เป๋นเดือนๆ นะ ตั้งแต่เดือนมีนานี่ทั้งเดือนนะ เจ้นใดเดือน 7 เดือน 8 บ่มีลมหลวง บ่มีฝนห่าใหญ่ มันจะปะประมาณฝนปี๋ใหม่ปู้นนะ มันจะมาไล่ควันกำนั้นเน่อ ฟ้าเปล่งละกำนั้น ต๋อนนี้ก็ต้องอดทน ไปเวียงป่าเป้าตะวานี่ตึงมืดแต๊นะ ตะวานี่ โอ้ มีก้าหมอกก้าควัน เป๋นควันไฟแต๊ๆ ละ ควันไฟตี้มันอยู่บนอากาศปู้น แต่ว่ามันกดต่ำลงมา มันบวกกับควันไฟตี้เฮาเผากั๋นแถม ไฟไหม้ป่าก้า ไหม้ดอยก้า มันฮึบเข้ามาเนาะ จากประเทศใก้เคียงพ่อง จากตี้เปิ้นเผา ก็ทำหื้อเพิ่มมลพิษเข้ามา อากาศแย่ตี้สุดเลย ติดอันดับนึ่งของโลก ถ้ามันดังไปอย่างอี้ ใผจะใค่ไปมาแอ่วเนาะ อากาศดีนี่เปิ้นบ่ใค่นำเสนอนะ อากาศแย่นี่เอาลู ญาติโยมตังหลาย อย่างใดก็ฮักษาสุขภาพกั๋นไว้ ออกบ้านออกจองก็ใส่หน้ากากเหีย กั๋นได้ตึงสองอย่าง กั๋นตึงโรคโควิด กั๋นตึงอากาศเป๋นพิษ เดี๋ยวก็โควิด เดี๋ยวก็ควันไฟอยู่หั้นน่ะนะ ญาติโยมต้านตังหลาย ระมัดระวังรักษาสุขภาพไว้เนาะ มนุษย์เฮาต่างแสวงหาความฮู้ต่างๆ จากตำรับตำราพ่อง จากประสบก๋ารณ์ของคนรุ่นเก่าก่อน บวกกับประสบก๋ารณ์ตั๋วเองพ่อง เพียงเปื้อจะหื้อฮู้วิธีก๋านประกอบอาชีพ ตี้จะนำมาซึ่งปัจจัยสี่สำหรับหล่อเลี้ยงร่างก๋าย หื้อมีความเป๋นอยู่ในโลกนี้อย่างสะดวกสบาย ยังมีความฮู้ตี้ยิ่งไปกว่านั้นแถม เป๋นความฮู้ตี้สามารถขจัดปัญหา แล้วก็เยียะหื้อความตุ๊กข์นั้นมลายไป ความฮู้ตี้เกิดจากก๋านฝึก จากก๋านปฏิบัติเจริญสมาธิภาวนา มีธรรมภาษิตในฆราวาสธรรมต๋อนนึ่งปรากฏไว้ ได้อู้ไว้เมื่อความเดิมเมื่อตะวา ก็เอามาทบทวนหื้อญาติโยมตังหลายได้ฟัง ผู้ครองเรือน บ่ควรบริโภคอาหารตี้มีรสอร่อยแต่เพียงผู้เดียว บ่ควรซ่องเสพถ้อยกำหื้อติดอยู่ในโลก ตี้บ่มีก๋านเกื้อกูลต่อสวรรค์ต่อนิพพาน เพราะถ้อยกำอย่างนั้น บ่ได้ทำหื้อเกิดปัญญา ผู้ครองเรือนพึงเป๋นผู้มีศีล สมบูรณ์ด้วยข้อวัตรปฏิบัติ ตั้งอยู่ในความประมาท มีปัญญาตี้จะสอดส่องเหตุผล มีความป ประพฤติถ่อมต๋น บ่เป๋นคนตระหนี่ถี่เหนียว เป๋นผู้มีความสงบเสงี่ยม มีวาจ๋าเป๋นมิตร นักปราชญ์บัณฑิตผู้ฮู้ตังหลายตี้ผ่านประสบก๋ารณ์ชีวิตมานัก ต่างก็มีความหันพ้องต้องกั๋นว่า จีวิตก๋านครองเรือนนั้น มีสุขน้อย แล้วก็มีตุ๊กข์นัก บ่เต้าแต่นั้น วิถีของก๋านครองเรือน ก็เต๋มไปด้วยความคับแค้นใจ๋พิไรรำพัน ชีวิตก๋านครองเรือนนั้น จะบ่มีตุ๊กข์นั่นน่ะ มันบ่มี เป๋นสิ่งตี้หายาก เพียงแต่ว่าใผจะตุ๊กข์นักตุ๊กข์น้อยไปกว่ากั๋น ถ้าจะหื้อมีตุ๊กข์น้อยเนี่ย ก็จะต้องมีศิลปะในก๋านครองเรือน เฮาก็จะได้มาฟังรายละเอียดพร้อมๆ กั๋น กับสาระตี้มีอยู่ในฆราวาสธรรม เรื่องราวเกี่ยวกับปุณณกยักษ์เล่นสกาชนะพระราชา แล้วก็ขอเลือกปุโรหิตบัณฑิตตี้จื้อว่าวิทูรบัณฑิตเป๋นรางวัล ปุโรหิตโพธิสัตว์ต้านเป๋นสุดยอดของมหาบัณฑิตในชมพูทวีปนั้น เป๋นมหาปราชญ์ผู้เรืองปัญญา เนื่องจากพระราชาฮู้ว่า ถ้าปุณณกยักษ์นำตั๋วต้านไปแล้ว พระองค์จะบ่ได้ฮับฟังธรรมกถาตี้มีคุณค่าแถมต่อไป พระราชาก็เลยขอฟังธรรมกถาเป๋นครั้งสุดท้าย ก่อนตี้ปุโรหิตบัณฑิตจะจากพระองค์ไป พระราชาก็เจิญโพธิสัตว์ว่า ข้าแด่ต้านบัณฑิต เมื่อต้านจากไปแล้ว ยากตี้ข้าพเจ้าจะได้ฟังธรรมอันไพเราะ ขอเจิญต้านนั่งบนธรรมาสน์แสดงธรรมแก่ข้าพเจ้าตั้งแต่บัดนี้ พระราชาตรัสถามปัญหาฆราวาสธรรม ถามว่า ต้านวิทูรบัณฑิต คฤหัสถ์ผู้ครองเรือนควรประพฤติตั๋วอย่างใดถึงจะปลอดภัย ควรสงเคราะห์ใผพ่อง เยียะอย่างใดถึงจะได้จื้อว่า เป๋นผู้มีปกติกล่าวคำสัตย์ เมื่อจากโลกนี้ไปสู่โลกหน้า ทำอย่างใดถึงบ่มีความโศกเศร้า โพธิสัตว์เจ้าก็ได้แสดงธรรม แสดงธรรมท่ามกลางพระราชาตังหลาย บอกว่า ผู้ครองเรือน บ่ควรคบแม่ญิงสาธารณะเป๋นภรรยา บ่ควรบริโภคอาหารตี้มีรสอร่อยแต่เพียงผู้เดียว บ่ควรซ่องเสพถ้อยกำตี้ทำหื้อติดอยู่ในโลก ซึ่งบ่เกื้อกูลต่อตางสวรรค์นิพพาน เพราะถ้อยกำอย่างนั้นบ่ทำหื้อปัญญาเจริญขึ้นมาได้ ผู้ครองเรือนพึงเป๋นผู้มีศีลสมบูรณ์ด้วยข้อวัตรปฏิบัติบ่ประมาท มีปัญญาเครื่องสอดส่องเหตุผล มีความประพฤติอ่อนน้อมถ่อมตน บ่พึงเป๋นคนตี้ตระหนี่ถี่เหนี่ยว เป๋นผู้สงบเสงี่ยม มีวาจ๋าน่าคบ เป๋นสหายอ่อนโยนไพเราะ ผู้ครองเรือน พึงเป๋นผู้สงเคราะห์ญาติมิตร ฮู้จักจ๋ำแนกแจกทาน พึงหื้อก๋านบำรุงสมณะจีพราหมณ์ด้วยข้าวน้ำ ผู้ครองเรือน พึงเป๋นผู้ใฝ่ในธรรม ไต่ถามข้อธรรม พึงเข้าไปหาผู้มีศีลเป๋นพหูสูต หื้อไต่ถามต้านด้วยความเคารพ จ๋ำอัตถ์จ๋ำธรรมตี้ได้สดับมา เมื่อประพฤติตนอย่างนี้จึงได้จื้อว่าเป๋นผู้ตี้อยู่อย่างปลอดภัย เป๋นผู้สงเคราะห์คนอื่นได้อย่างแต๊จริง ได้จื้อว่าเป๋นผู้ตี้บ่เบียดเบียนคนอื่น บ่ทำหื้อตั๋วเองเป๋นตุ๊กข์ ผู้ประพฤติต๋นอย่างนี้ ได้จื้อว่าเป๋นผู้มีปกติกล่าวคำสัตย์ เมื่อจากโลกนี้ไปก็จะบ่มีความโศกเศร้า จะมีแต่ว่าปบความสุขในสัมปรายภพอย่างเดียว จากนั้น โพธิสัตว์เจ้าวิทูรบัณฑิตก็ลงจากบัลลังก์ ปิ๊กบ้านตั๋วเก่า เพราะขอเวลากับปุณณกยักษ์ว่า 3 วัน หื้อไปอยู่กับครอบครัว ขณะเดียวกั๋นปุณณกยักษ์ก็ฮ้อนอกตกใจ๋นะ กึ๊ดเถิงนางนาคกัญญา ใค่นำตั๋ววิทูรบัณฑิตไปแลกนางนาคกัญญาเหียบ่าเดี่ยว บ่าเดี่ยวเนี่ย แต่ต้านปุโรหิตก็บอกว่าบ่ต้องไปฮ้อนอกฮ้อนใจ๋อะหยังอะ เฮาบ่ผิดสัญญาแน่นอน ขอเวลา 3 วัน เปื้อไปอบรม เปื้อไปหื้อธรรมะสั่งสอนบุตรภรรยา ถ้าว่าป๊น 3 วันแล้ว เฮาจะไปกับต้าน ปุณณกยักษ์กึ๊ดแล้วว่า บัณฑิตผู้นี้อู้ความจริง ถ้าว่าจะขอไปสัก 7 วันกา เกิ่งเดือนกานี่ เฮาคงบ่หื้อนะ คงบ่หื้อแน่นอน แต่อันนี้ 3 วันนี่ เอ้า มีปัญหา อนุญาต เมื่อปุโรหิตบัณฑิตไป ทุกคนก็ปากั๋นร้องไห้โศกเศร้าอาลัยนะ แล้วต้านวิทูรบัณฑิตก็ปลอบว่า อย่าไปวิตกกังวลอะหยัง สังขารตังหลายตังปวงบ่เตี้ยงบ่ยั่งยืน มีความเปลี่ยนแปลงเป๋นธรรมดา อันเนี้ยญาติโยมตังหลาย ความเดิม ท้าวความหื้อฟัง เมื่อตะวา ตะวาเมื่อเจ๊า หลายต้านอาจจะบ่ได้ฟังก็เลย ท้าวความหื้อฟัง คาบเกี่ยวกับเรื่องตี้จะเล่าต่อในต๋อนเจ๊านี้ หลังจากตี้ครบ 3 วันผ่านไป ตกมาเจ๊า โพธิสัตว์เจ้าก็อำลาบุตรธิดาภรรยาข้าทาส เปื้อออกเดินทางไปกับปุณณกยักษ์ จาวเมืองฮู้ว่ามหาปุโรหิตโพธิสัตว์เจ้าก่ำลังจะลาจาก ต่างก็มาประชุมกั๋น เปื้อจะไปส่งต้านตี้ลานหลวง พระลานหลวงของพระราชวัง ต้านก็ได้สั่งสอนจาวบ้านจาวเมืองหื้อตั้งอยู่ในธรรม แล้วก็หื้อคลายความโศกเศร้า จากนั้นก็อำลาไป ต้านก็ยังคงจะต้องไปตกระกำลำบาก ก็จะโดนควักหัวใจ๋ เอาหื้อกับพญานาค อย่างใดนั้นก็จะได้ติดต๋ามฟังกั๋นในวันนี้ ต้านญาติโยม จากตี้ท้าวความหื้อฟังความเดิมตะวา แล้วก็ต่อเนื่องมาเจ๊านี้หน้อยนึ่ง ช่วงนี้ก็จะมาสรุปว่า ธรรมดาของนักปราชญ์บัณฑิตตังหลาย เปิ้นสามารถเป๋นตี้เปิ้งเป๋นขวัญเป๋นก๋ำลังใจ๋หื้อคนตังหลายได้ ถึงแม้ต้านจะอยู่ในภาวะวิกฤตก็ต๋าม ก๋านฮักษาใจ๋หื้อเป๋นปกติท่ามก๋างความตุ๊กข์ตี้ก่ำลังประเดประดังตี้ก่ำลังเกิดขึ้น เป๋นสิ่งตี้บัณฑิตนักปราชญ์ตังหลายได้ประพฤติกั๋นมาเมินแล้ว เพราะต้านตระหนักดีเถิงก๋านปบก๋านพราก มีพบก็ต้องมีจาก มีพรากก็ต้องมีเจอ ก๋านจะหื้อชีวิตดำเนินไปอย่างราบรื่นตลอดทั้งวันทั้งเดือนทั้งปี๋ตลอดชีวิตนั้นคงบ่มี เป๋นสิ่งตี้ทำได้ยาก ก๋านจะยกใจ๋หื้ออยู่เหนือปัญหา เหนือความตุ๊กข์ตี้ก่ำลังมีก่ำลังเกิด เป๋นก๋านมาแห่งความสุขตังนึ่ง แล้วก็เป๋นแสงสว่างของจีวิต ฉะนั้นญาติโยม ขอหื้อท่านผู้ฟังตังหลาย หมั่นประพฤติปฏิบัติ หื้อใจ๋ของเฮาพร้อมทุกสถานก๋ารณ์ ตี้จะปบกับปัญหารอบด้าน มนุษย์เฮาตี้เกิดมานี่ล้วนมีวัตถุประสงค์ เปื้อสร้างความดี สร้างบารมี มุ่งเข้าสู่จุดหมายสูงสุดของจีวิต แต่เนื่องจากว่าภพจาติมาขวางกั้น เหมือนกับเมฆหมอกก้อนใหญ่ เหมือนกับเนี่ย สภาพฝุ่นควันตี้มันปกคลุม มันมัวไปหมดน่ะ เหมือนอวิชชาตี้มันเป๋นม่านบังห่อหุ้มไว้ เหมือนเจียงใหม่เฮาถูกปกคลุมโดยหมอกฝนน่ะ หมอกฝุ่นควันน่ะ มันบดบังไปหมดเลย เฮาก็บ่ฮู้ว่าเกิดมาจากไหน อะหยังอย่างใดคือเป้าหมายจีวิต แล้วจะไปสู่จุดหมายปลายตางนั้นด้วยวิธีใด เฮาก็ต้องจ๋ำเป๋นอาศัยนักปราชญ์ผู้ฮู้ จี้ตางสว่าง เป๋นเปื้อนเป๋นกัลยาณมิตรตี้จะมาแนะนำ มาบอกมากล่าวหื้อเฮา หลังจากตี้ท่านปุโรหิตได้กล่าวธรรมหื้อคนในบ้านข้าทาสบริวารครบแล้ว ต๋ามก๋ำหนด 3 วัน ก็พร้อมด้วยหมู่ญาติไปกราบทูลลาพระราชา จากนั้นท่านก็ได้หื้อข้อธรรมสนมกำนัลตลอดจ๋นเถิงจาวเมืองตึงหมดเลย แล้วก็ออกเดินทางทันที ปุณณกยักษ์นั่งบนหลังม้า แล้วก็สั่งหื้อโพธิสัตว์เจ้าวิทุลบัณฑิตก๋ำหางม้าหื้อแน่น เพราะม้าสินธพอาสนัยตั๋วนี้ ล่นเวยเหมือนสายลม ผิวไปเลย โพธิสัตว์เจ้าอธิษฐาน อธิษฐานจิต บ่หื้อผ้านี่หลุดออกจากก๋าย พร้อมกับมือตึงสองข้างก็จับหางม้าไว้แน่นเลย แล้วก็เอาเท้าตึงสอง เกี่ยวขาม้าไว้แน่น เมื่อทุกอย่างพร้อม ม้ามโนมัย ม้าสินธพ ม้าอาสนัยนี่ก็เหาะขึ้นไปเลย เหาะขึ้นไป เมื่อปาโพธิสัตว์เจ้าออกจากเมืองไปแล้ว ปุณณกยักษ์ก็ตุ๊บเอาต้นไม้นี่นะ บุบ บุบโพธิสัตว์เจ้า ปุณณกยักษ์หลกต้นไม้ บุบโพธิสัตว์เจ้า แต่โดยอานุภาพของโพธิสัตว์ ต้นไม้บ่สามารถตี้จะทำอันตรายอะหยังแก่โพธิสัตว์เจ้าได้ บ่ากองง้างจะบุบก็แหวกเป๋นช่อง เว้นตั๋วท่านไว้ ปุณณกยักษ์หันเหตุก๋ารณ์อันตี้บ่คาดคิดมาก่อน แตนตี้จะอัศจรรย์ใจ๋เลื่อมใส โอ้ ปาฏิหาริย์บุรุษนี้พิเศษ มีความวิเศษ แตนตี้จะอัศจรรย์ใจ๋อย่างนี้ กลับโขดขึ้นมาแถม หลกต้นไม้ฟาดเถิงสามครั้ง ต้นไม้ก็แยกออกห่างจากตั๋วท่าน เมื่อบ่สำเร็จ ปุณณกยักษ์ก็ควบม้าไปท่ามกลางสายลมอย่างรวดเร็ว เมื่อหันปิ๊กมาผ่อ ก็ยังหันโพธิสัตว์เจ้ามีหน้าต๋าผ่องใสเนี่ย ก็ควบม้า วิ่งฝ่าลมเวลัมภะ ลมเวลัมภะนี่มัน เวลามาปั๊ดนี่บางทีร่างก๋ายแหลกไปเลย ลมนี่มันแฮง มีเสียงดังเหมือนสายฟ้าฟาด เป๋นร้อยเป๋นปันเป๋นแสนครั้ง ลมเวรัมภะ เป๋นนั้นว่าแหวกเป๋นช่อง หื้อโพธิสัตว์เจ้าผ่านไป โดยบ่มีอันตรายอะหยัง เมื่อจาวเมืองตังหลายฮู้ว่าปุณณกยักษ์ปลอมตั๋วเป๋นมาณพหนุ่ม เปื้อจะมายับโพธิสัตว์เจ้าไปฆ่า จาวเมืองเกิดความโกลาหล จาวบ้านจาวเมืองปากั๋นมาชุมนุมตี้พระลานหลวง เรียกร้องฮ้องหาหื้อพระราชานำตั๋วโพธิสัตว์เจ้าปิ๊กมา เอาปิ๊กมาภายใน 7 วัน ถ้าหากว่าโพธิสัตว์เจ้าวิธุรบัณฑิตยังบ่ปิ๊กมาภายใน 7 วัน จาวเมืองตังหลายจะเอาไฟมาเผา ก่อกองไฟ ปากั๋นเอาไฟนี่สุม เนี่ย สุมเผาหมดเลย เผาแวดตั๋วเมืองนี่หมดเลย พระราชาก็ปลอบจาวเมืองว่า ปุโรหิตเป๋นผู้ฉลาด ต้องสามารถเอาตั๋วรอดได้จากเหตุก๋ารณ์ฮ้ายครั้งนี้ ท่านตังหลายอย่าวิตกไปเลย ท่านปุโรหิตจะต้องปิ๊กมาหาหมู่เฮาภายใน 7 วันนี้แน่นอน จาวบ้านจาวเมืองฟังอย่างอั้นก็ฮู้สึกสบายใจ๋ แล้วก็มีความมั่นใจ๋ว่าโพธิสัตว์เจ้าจะต้องปิ๊กมาโดยสวัสดิภาพภายใน 7 วันแน่นอน ต่างก็ปากั๋นตั้งหน้าตั้งต๋า รอคอยก๋านกลับมาของโพธิสัตว์เจ้าอย่างใจ๋จดใจ๋จ่อ เมื่อปุณณกยักษ์หันว่าโพธิสัตว์เจ้ายังบ่ต๋ายเตื้อ ปุณณกยักษ์ก็ควบม้าไปตี้กาลาคิรีบรรพต กึ๊ดหาวิธีจะฆ่าโพธิสัตว์เจ้าหื้อจ๋นได้ จ๋นเปาะอิดใจ๋เหนื่อยใจ๋ เพราะเยียะอย่างใดก็บ่ต๋าย ก็เลยกลับตั๋วแถลงก๋ายจากมาณพมาเป๋นยักษ์ร่างเก่า เป๋นตี้น่ากั๋ว เขี้ยวว่อง จับเท้าของโพธิสัตว์เจ้าตึงสอง เอามาใส่ปาก เอามาใส่ปาก ทำท่าเหมือนจะเคี้ยวจะกิ๋น โพธิสัตว์เจ้าก็บ่มีความสะดุ้งกั๋วแม้แต่น้อย ก็บ่กั๋วหามะ ปุณณกยักษ์ก็แถลงก๋ายเป๋นสิงโต พญาราชสีห์ตั๋วใหญ่ โพธิสัตว์เจ้าก็บ่กั๋ว แถลงก๋ายเป๋นจ๊างตั๋วใหญ่ จ๊างตกมันต๋าแดงก่ำก็บ่กั๋ว นะ ล่นเข้ามาอย่างรวดเร็ว ทำท่าว่าจะเอางาแตงหื้อต๋าย โพธิสัตว์เจ้าก็บ่หวั่นไหว ปุณณกยักษ์แถลงก๋ายเป๋นงู เป๋นงูใหญ่ แผ่พังพาน หมายจะมาวัดมาหวัน ฮัดโพธิสัตว์ โพธิสัตว์ก็บ่กั๋ว บ่ตกใจ๋ บ่ว่าจะทำฮ้ายโดยวิธีก๋านใด ปุณณกยักษ์ก็ค้นเอามากู้วิธีตาง บ่สามารถทำอะหยังหื้อโพธิสัตว์เจ้าได้ โพธิสัตว์เจ้าฮู้ว่าปุณณกยักษ์เกิดความท้อแท้ใจ๋แล้ว โพธิสัตว์เจ้าก็เลยเอ่ยถามขึ้นว่า ทำไมท่านถึงหมายมั่นจะเอาชีวิตของเฮานั้น บอกเหตุผลหน่อยเต๊อะ ปุณณกยักษ์ก็เล่าเรื่องราวตึงหมดหื้อฟัง โพธิสัตว์เจ้าได้ฟังแล้วก็ฮู้ด้วยปัญญาว่าพระชายาของพญานาคบ่ได้ต้องก๋านดวงใจ๋ของตั๋วเอง แต่พระนางอยากจะฟังธรรมต่างหาก ถึงบอกว่า ดูก่อนมาณพ เฮาฮู้จักคนตังหลาย สัตว์ตังหลายในโลกนี้ ในขณะตี้เฮายังบ่ต๋าย ต้านจงฟังธรรมจากเฮาก่อน แล้วก้อยฆ่าเฮาเมื่อลูน ปุณณกะยักษ์ก็ดีใจ๋ ตี้จะได้ฟังธรรมจากโพธิสัตว์ ซึ่งเป๋นธรรมตี้หาฟังได้ยากในยุคตี้บ่มีพระพุทธเจ้าอุบัติเกิดขึ้นมา ยุคตี้อู้หื้อฟังนี่เป๋นยุคของโพธิสัตว์เจ้าบำเพ็ญบารมีธรรมเต้าอั้นนะ ทีนี้ปุณณกะยักษ์ก็เลยเอาน้ำมาหื้อโพธิสัตว์เจ้าได้อาบได้ดื่ม จากนั้นก็เปลี่ยนผ้านุ่งใหม่ ประดับประดาทุกอย่างเรียบร้อย หื้อโภชนะอาหารเรียบร้อย จัดตี้นั่งหื้อโพธิสัตว์เจ้าหื้อสูงกว่าตี้นั่งตั๋วเอง จากนั้น โพธิสัตว์เจ้าก็แสดงธรรม จื้อสาธุนรธรรม บอกว่า ดูก่อนมานพ ท่านจงเดินไปต๋ามตางตี้ท่านเดินไป จงอย่าเผาฝ่ามืออันจุ่ม อย่าประทุษร้ายหมู่มิตรในก๋านใดๆ อย่าตกอยู่ในอำนาจของหญิงอสติ ปุณณกะยักษ์ฟังสาธุนรธรรมตึงสี่ข้อ ตี้แสดงโดยย่อก็ยังบ่เข้าใจ๋เตื้อ ขอร้อง ขอร้องโพธิสัตว์เจ้าหื้ออธิบายขยายความ โพธิสัตว์เจ้าก็อธิบายว่า ผู้ใดเจื้อเจิญคนตี้บ่คุ้นเคยกั๋น บ่เกยปะเกยปบกั๋น อีกทั้งยังทำประโยชน์หื้อแก่บุคคลนั้น บัณฑิตตังหลายกล่าวบุรุษนั้นว่า เป๋นผู้เดินไปต๋ามตางตี้ท่านเดินแล้ว สำหรับบุคคลผู้อยู่ในเรือนของผู้ใดแม้คืนเดียว ได้กิ๋นข้าว ได้ดื่มน้ำ บ่ควรกึ๊ดฮ้ายแก่ผู้นั้น แม้ด้วยใจ๋น้อยเดียวก็บ่ควรมี ผู้ตี้กึ๊ดฮ้ายต่อบุคคลอย่างนั้น จื้อว่าได้เผาฝ่ามืออันจุ่มของตั๋วเอง และจื้อว่าประทุษร้ายมิตร บุคคลนั่งหรือนอนในฮ่มเงาต้นไม้ต้นใด บ่ควรหักกิ่งไม้ต้นนั้น มานั่งมานอนมาหนุน เพราะถือว่าประทุษร้ายมิตรเป๋นคนเลวทราม ส่วนแม่ญิงอสติ คือแม่ญิงตี้สามียกย่องแล้วหื้อทรัพย์ หื้อตี้อยู่ แต่เมื่อใดได้โอกาสกลับดูหมิ่นสามี ผู้มีปัญญาบ่ควรตกอยู่ในอำนาจของสตรีอย่างนี้ ท่านจงเป๋นผู้ตั้งอยู่ในธรรม จงละอธรรมนั้นเสีย ปุณณกยักษ์ฟังจบแล้วเกิดความซาบซึ้ง ยังสามารถนำธรรมะมาสอนตั๋วเอง ยักษ์ได้สติสำนึกความผิดตั๋วเองว่า โอ้ บัณฑิตนี้ทำสักการะแก่เฮา ทั้งตี้บ่คุ้นเคยกับเฮามาก่อน เฮาได้เสวยยศใหญ่ อยู่ในบ้านในเมืองของบัณฑิตตลอด 3 วัน แต่เฮากลับกึ๊ดจะทำร้ายท่าน เพราะอาศัยมาตุคาม คือแม่ญิงเป๋นตั๋วดลใจ๋ หากเฮาประทุษร้ายผู้นี้ ได้จื้อว่าประทุษร้ายมิตร จัดว่าบ่ได้ประพฤติต๋ามธรรม เฮาบ่ต้องก๋านธิดานาคกัญญาแถมแล้ว บ่เอาแล้ว เฮาจะเจ็ดหน้าตี้เต๋มด้วยน้ำต๋าของจาวอินทปัตถนครหื้อเบิกบาน เสร็จเรียบร้อย เฮาจะนำตั๋วของปุโรหิตไปส่งอย่างรวดเร็วที่สุด เมื่อกึ๊ดได้อย่างอั้น พิจารณาแล้วก็สนทนากับโพธิสัตว์เจ้าด้วยความเคารพว่า ท่านบัณฑิต ข้าพเจ้าได้รับก๋านบำรุงเลี้ยงดูจากท่านอย่างดี แต่ข้าพเจ้ากลับกึ๊ดผิดต่อท่านผู้เป๋นนักปราชญ์ เพราะมาตุคาม เพราะนางนาคกัญญาเป๋นเหตุ เพราะกิเลสตัณหาข้าพเจ้าเอง ขอเจิญต้านปิ๊กไปบ้านไปเมืองของต้านเต๊อะ แม้ตระกูลนาคจะเสื่อมก็หื้อเสื่อมไป วันนี้ข้าพเจ้าได้ฟังธรรม ขอประพฤติธรรม โพธิสัตว์เจ้ากลับขอหื้อปุณณกยักษ์ปาไปปบกับพญานาค ผู้เป๋นอธิบดีเป๋นใหญ่แก่นาคตังหลาย แล้วก็ไปแอ่วผ่อเมืองนาคพิภพ ปุณณกยักษ์เก๋งโพธิสัตว์เจ้าจะถูกฆ่า แล้วก็ถูกควักเอาหัวใจ๋ ดังตี้ตั๋วเองเข้าใจ๋ ก็เลยห้ามปราม ส่วนพญานาคอันเป๋นใหญ่แก่นาคตังหลาย เมื่อปบกับโพธิสัตว์เจ้าจะเป๋นอย่างใด ก็ขอหื้อติดต๋ามกั๋นต่อไป ในต๋อนตี้สอง นะ ศรัทธาญาติโยม พอเวลาต๋อนนี้ตี 3 กับ 54 นาที อาตมาขอพักฉันน้ำกำเดียว ปิ๊กมาปะกั๋นแถมช่วงตี้สอง ฟั่งไหลหนีไปไหนเต๊อะเน่อ ญาติโยม กำเดียว กำเดียว ปิ๊กมาปะกั๋นแถมกำเนาะ ไปเติมน้ำอุ่นสักกำก่อน ฟั่งไหลหนีไปไหนเต๊อะเน่อ กำเดียว ปิ๊กมาปะกับญาติโยมเขาแถมกำอยู่ ขอเจริญปอน พราวแพรวอันดวงแก้วแวววาว สดสีงามหลายหลากมากนามนิยม นิลกาฬมุกดาบุษราคำคม น่าชม สัตย์เป๋นอรหันต์ ข้ามวัฏฏะสงสารโดยมิหวั่น ปฐมกาลแห่งพระพุทธองค์ สิ่งใดเล่าคว้าไว้ได้ในพระหัตถ์ ห้ามลมพัด ห้ามน้ำไหล ห้ามใจลุ่มหลง เลือกเป๋นจักรพรรดิหันทรนง ก้าวสู่แวดวงโลกกงกำหมุนตามรอยไป เหล่าสุขของผู้เสียสละ พร้อมที่จะมอบไอสูรย์ให้ รำแดดลมทนหนาวไป เมื่ออาทิตย์จวนปลายแสงใกล้สิ้นทิวา ค่ำนี้ดิถีเพ็ญรัชนีผ่อง ตรัสรู้เทพแซ่ซ้องทุกห้องฟ้า สงบเย็นศีลสมาธิและปัญญา ดับอวิชชา เพราะบุญญาพุทธานุภา โลกยังคงหมุนไป กาลเวลานั้นล่วงเลยไปทุกขณะ กาลเวลาล่วงเลยไป เป๋นก๋านล่วงเลยไป โดยตี้บ่ปิ๊กมาจุดเดิมแถมต่อไป โลกยังคงหมุนไป กาลเวลาก็ยังคงเดินหน้าไปเรื่อยๆ โดยตี้บ่มีวันตี้จะหันหลังกลับไป นั่นคือธรรมชาติของกาลเวลา ทุกๆ ขณะ ตี้เวลากำลังเดินหน้าไป สรรพสิ่งทุกชนิดก็บ่ายหน้าไปสู่ความเสื่อมสลาย สิ่งของตังหลายตึงหมดตึงมวล ก็เข้าสู่ความคร่ำคร่า ในตี้สุดก็ต้องแตกสลายไปทุกขณะเหมือนเดียวกั๋น พร้อมกั๋นนี้ ขณะตี้โลกกำลังหมุนไป กาลเวลาก็กืนกิ๋นทุกอย่างพร้อมกับตั๋วของมันเองทุกขณะ ชีวิตคือกาลเวลาตี้ผ่านไป จึงบ่สามารถตี้จะหวนปิ๊กมาใหม่ ฉะนั้น เฮาควรใจ๊เวลาทุกขณะ ทุกลมหายใจ๋ หื้อเกิดประโยชน์นักตี้สุด เต้าตี้จะเป๋นไปได้ พยายามสร้างประโยชน์หื้อเกิดกับตั๋วเองและสังคมหื้อนักตี้สุด บำเพ็ญบุญบารมีหื้อได้นักตี้สุด บ่ดีป่อยหื้อเวลาสูญสิ้นไปโดยเปล่าประโยชน์ ขอเจริญปอนกับญาติโยมต้านสาธุชนต้านตังหลายในช่วงตี้สอง ต้านก่ำลังฮับฟังรายก๋านเสียงธรรมแสงทอง สัพเพเหระปกิณณกะใก้แจ้ง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน ขณะนี้เวลาตี 4 กับ 5 นาที ก๋านทำบุญหื้อตานฮักษาศีลเจริญภาวนานั้น เป๋นพื้นฐานแห่งความสุขตี้แต๊จริง ตานตี้เฮาหื้อด้วยความบริสุทธิ์ใจ๋ หื้อโดยตี้บ่มีข้อแม้ บ่มีเงื่อนไข จะเป๋นเหตุหื้อเฮาตังหลายมีโภคสมบัติ ศีลตี้ตั้งใจ๋ฮักษา บ่หื้อมีความด่างพร้อย จะเป๋นเหตุหื้อเฮาเป๋นคนตี้มีผิวพรรณงดงาม สดชื่นแข็งแรง บ่มีโรคภัยไข้เจ็บมาเบียดเบียน ภาวนาตี้ทำได้อย่างถูกต้องถูกวิธีและปฏิบัติสม่ำเสมอ จะเยียะหื้อเฮาเป๋นคนตี้สมบูรณ์ด้วยสติปัญญา เป๋นผู้ตี้เข้าเถิงรัตนตรัย ศรัทธาญาติโยม อย่างเรื่องของปุโรหิตโพธิสัตว์ ตี้ผ่านวิกฤต เอาวิกฤตเป๋นโอกาส อาศัยความเป๋นผู้มีปัญญาตี้เฉลียวฉลาด สามารถแคล้วคลาดจากอันตรายตังหลาย ซึ่งเรื่องราวของท่านในต๋อนสุดท้ายวันนี้ คงจะจบวันนี้ญาติโยม ความเดิมเมื่อต๋อนแรกตะกี้เล่าหื้อฟัง เล่าไปจ๋นเถิงเรื่องตี้ปุณกยักษ์ได้ฟังสาธุนรธรรม ซึ่งเป๋นธรรมะตี้จะทำหื้อคนเป๋นคนดี คนดีตี้โลกต้องก๋าน ปุณกยักษ์ได้ฟังก็เกิดความเลื่อมใส ล้มเลิกความตั้งใจ๋ตึงหมดตี้จะปาโพธิสัตว์เจ้าไปสู่เมืองนาค เถิงแม้จะหลงใหลฮักนางพญานาค นางธิดานาคเต้าใด แต่ก็มีความฮักในความถูกต้อง ฮักในธรรมะยิ่งกว่า ปุณกยักษ์ก็เลยขอขมาตี้ได้ล่วงเกินโพธิสัตว์เจ้า พร้อมกับเจื้อเจิญหื้อโพธิสัตว์เจ้าปุโรหิตปิ๊กไปบ้านไปเมืองเต๊อะ แต่โพธิสัตว์เจ้าตั้งใจ๋ จะไปโปรด จะไปแสดงธรรมตี้เมืองนาคสักครั้งนึ่ง แต่ปุณกยักษ์ห้ามไว้ กั๋วว่าพญานาคผู้ยิ่งใหญ่ จะฆ่าโพธิสัตว์เจ้า โพธิสัตว์เจ้าก็ยังยืนยันว่าจะต้องไปหื้อได้ ปุณณกยักษ์หันความตั้งใจ๋ของโพธิสัตว์เจ้าอย่างนั้น ก็เลยเจิญหื้อมาขี่บนหลังม้า แล้วก็ปาลงไปเมืองนาคพิภพทันที พญาวรุณนาคราช อันเป๋นใหญ่ในเมืองนาค หันโพธิสัตว์เจ้าลงมาเมืองนาคพิภพ ก็ฮู้สึกอัศจรรย์ใจ๋ อดสงสัยบ่ได้ว่า เออ เป๋นจาใด ปุณณกยักษ์เถิงบ่ฆ่าหื้อต๋ายเหียก่อน แล้วก้อยควักเอาหัวใจ๋มามอบหื้อ เฮาต้องก๋านร่างตี้ต๋ายแล้ว อันนี้เอาคนเป๋นมา บ่เป๋นหยัง หรือว่าปุณณกยักษ์ต้องก๋านหื้อเฮาเป๋นคนฆ่าด้วยตั๋วเอง พญานาคก็ออกไปต้อนฮับตึงสองท่าน พร้อมกับสอบถามเรื่องราวทุกอย่าง โพธิสัตว์เจ้าถือโอกาสได้ไขปริศนา ปรารถนา ตี้จะหื้อพญานาคได้ฟังธรรม ตี้นางวิมาลาได้กล่าวว่าจะกิ๋นหัวใจ๋นั้นคือหัวใจ๋ธรรม บ่ใจ้ชีวิตของเฮา โพธิสัตว์เจ้าอธิบายหื้อพญานาคได้ฟัง เถิงความปรารถนาของนางวิมาลาพญานาค บอกว่าดูก่อนท่านผู้เป๋นใหญ่ในเมืองนาคพิภพ ปุณณกยักษ์ได้เอาตั๋วข้าพระองค์มานี้ เอามาโดยธรรม บ่ได้มาด้วยประก๋านอื่น นางวิมาลามหาเทวี ก็บ่ได้มีเจตนาตี้จะประทุษร้ายต่อข้าพระองค์แม้แต่น้อย แต่พระนางวิมาลาเทวีนั้น ปรารถนาตี้อยากจะฟังธรรมต่างหาก ปัญญาคือหัวใจ๋ อันเป๋นเรื่องตี้แต๊จริง ขอพระองค์อย่าทรงเข้าพระทัยไปอย่างอื่น โปรดนำข้าพระองค์ไปปบพระนางบัดเดี๋ยวนี้เต๊อะ พญานาคฟังแล้วก็ฮู้สึกดีใจ๋ นำตางโพธิสัตว์เจ้าไปปบกับพระนางวิมาลาเทวีอันเป๋นชายาทันที พระนางวิมาลาเทวีทอดพระเนตรหันโพธิสัตว์เจ้าก็มีพระทัยปลาบปลื้มปีติ ลุกขึ้นต้อนฮับยกพระหัตถ์อัญชลี แล้วก็บอกว่า เจื้อเจิญหื้อท่านแสดงธรรมอันไพเราะ โพธิสัตว์เจ้าก็ได้แสดงธรรมหื้อกับนางวิมาลาเทวี โดยมีใจ๋ความย่อว่า ข้าแด่พระนางเจ้านาคี วิมานของพระองค์นี้เป๋นของบ่เตี้ยง แต่เป๋นของตี้เตี้ยง นางวิมาลาฟังก็ยังบ่เข้าใจ๋ โพธิสัตว์เจ้าก็ว่าแถมว่า วิมานตี้พระนางได้มาเนี่ย ได้มาอย่างใด ฝ่าพระบาททรงนำขึ้นมาเอง หรือว่าเตวดาเนรมิต หรือมาด้วยบุญด้วยกรรมกั๋นแน่ พระนางวิมาลาก็ตอบว่า วิมานนี้ได้มาเพราะบุญกรรมตี้ทำในอดีต บ่มีใผบันดลบันดาลหื้อเลย โพธิสัตว์เจ้าก็ถามต่อไปแถมว่า ข้าแด่พระนางเจ้านาคี อะหยังเป๋นข้อวัตรปฏิบัติของท่าน อะหยังเป๋นพรหมจรรย์ของท่าน เถิงได้เมืองนาคพิภพตี้รุ่งเรืองงดงามเพียงนี้ พระนางก็ตอบว่า ก็ตั๋วข้ากับสวามี เป๋นผู้มีศรัทธา เป๋นตานะบดีครั้งตี้เป๋นมนุษย์ บ้านของข้านี่เหมือนกับบ่อน้ำของสมณพราหมณ์ นักบวชเข้าออกเข้าออกหื้อตานตลอด ตั๋วข้าได้บำรุงสมณจีพราหมณ์ หื้อได้น้ำอาหาร ตี้พักตี้นอน เครื่องนุ่งห่มผ้าปูนอน ทำตานด้วยความเคารพ ตานตี้ข้าได้ถวายด้วยความเคารพเนี้ย เป๋นข้อวัตรปฏิบัติ ส่วนก๋านสมาทานศีล เป๋นพรหมจรรย์ของข้า วิมานอันใหญ่โตมโหฬารเหล่านี้ ล้วนแล้วเกิดจากผลบุญตี้ทำไว้ขณะตี้เป๋นมนุษย์ โพธิสัตว์เจ้าฟังแล้วก็หื้อข้อคิดว่า ถ้าฝ่าพระบาททรงได้วิมานโดยอานุภาพของตานอย่างนี้ ฝ่าพระบาทก็จื้อว่าทรงฮู้ผลแห่งบุญ เพราะฉะนั้นฝ่าพระบาทก็ควรเป๋นผู้บ่ประมาทในก๋านประพฤติธรรม อันจะเป๋นเหตุหื้อได้ครอบครองวิมานตี้ดีกว่านี้แถม นางวิมลาเทวีก็บอกว่า ดูก่อนบัณฑิต ในเมืองนาคพิภพนี้บ่มีสมณะจีพราหมณ์ตี้จะหื้อได้ตานข้าวน้ำ เยียะอย่างใดถึงจะได้หื้อตานข้าวน้ำแก่สมณะจีพราหมณ์ แล้วก็ได้ครอบครองนาคพิภพนี้ตลอดไป โพธิสัตว์เจ้าก็แนะนำว่า ข้าแด่พระนาง ขอพระบาททรงเป๋นผู้ตี้บ่มีความประทุษร้ายในหมู่นาคตังหลายด้วยก๋ายวาจาใจ๋ ฝ่าพระบาททรงสถิตอยู่ในวิมานนี้ตลอดพระชนมายุแล้ว จักเสด็จไปสู่เทวโลกตี้สูงกว่านาคพิภพ จากนั้นโพธิสัตว์เจ้าก็แนะนำหื้อพระนางดำรงอยู่ในศีล อย่าได้เกียดได้โขดประทุษร้ายต่อนาคต่อมนุษย์ หื้อมีใจ๋ประกอบด้วยเมตต๋า เมื่อละจากภพภูมินาคนี้แล้ว ก็จะได้ไปเกิดในสวรรค์จั๊นสูงขึ้นไป นางวิมาลาเทวีก็ฮู้สึกอนุโมทนาในธรรมคาถาของโพธิสัตว์ นางวิมาลาเทวีก็ได้เจื้อเจิญต้านหื้อไปสรงน้ำอันเป๋นสระน้ำหอม แล้วก็มีหม้อตี้บรรจุน้ำหอมตึงปันหม้อ แล้วก็ประทานเครื่องประดับเสื้อผ้าตังหลาย บริโภคอาหารอันเป๋นติ๊บ พระนางก็ได้มอบนางนาคกัญญาหื้อกับปุณณกยักษ์ เป๋นก๋านตอบแทนบุญคุณตี้นำโพธิสัตว์เจ้ามาแสดงธรรมในเมืองนาค โพธิสัตว์เจ้าอยู่เมืองนาคครบ 7 วัน ก็ลาปิ๊กไปโลกมนุษย์ต๋ามเดิม ปุณณกยักษ์ก็นำต้านขึ้นขี่ม้ามโนมัยสินธพเหาะขึ้นจากเมืองนาคพิภพ เพียงแวบเดียวก็ไปสู่นครอินทปัตถ์ ซึ่งขณะนั้นครบ 7 วัน จาวบ้านจาวเมืองตึงหมดก็ตั้งหน้าตั้งต๋ารอคอยก๋านปิ๊กมาของโพธิสัตว์เจ้าอย่างใจ๋จดใจ๋จ่อ เมื่อโพธิสัตว์เจ้าปิ๊กเถิงบ้านปลอดภัย ก็ได้หื้อโอวาทแก่พระราชาจาวเมืองตังหลาย หื้อตั้งอยู่ในความบ่ประมาท ห่างไก๋จากอบายมุข ซึ่งเป๋นตี้มาแห่งความเสื่อม ทำหื้อเสียทรัพย์ เสียจื้อเสียง เสียหมดกู้อย่าง แม้กระทั่งชีวิต ตั้งแต่นั้นมา พระราชาตลอดจ๋นเถิงจาวพระนครอินทปัตถ์ ตั้งใจ๋ประพฤติธรรม ปากั๋นหื้อตาน ฮักษาศีล เจริญภาวนาตลอดชีวิต เมื่อละโลกแล้วก็ไปเกิดในสุคติโลกสวรรค์ ตึงหมดตึงมวลตี้อู้หื้อฟังนี้เป๋นเรื่องราวของก๋านสร้างบารมีขององค์พระสัมมาสัมพุทธเจ้าของเฮา สมัยตี้พระองค์ยังเป๋นโพธิสัตว์ เฮาจะหันได้ว่าคนมีปัญญา นอกจากจะทำต๋นหื้อรอดป๊นจากอันตรายทุกอย่างได้แล้ว ยังเป๋นตี้เปิ้งของมนุษย์และเตวดา ตลอดจ๋นเถิงสรรพสัตว์ตังหลาย ก๋านหมั่นแสวงหาปัญญาใส่ตั๋ว ก็เลยเป๋นสิ่งสำคัญต่อก๋านดำเนินชีวิตในปัจจุบันโลกนี้ โดยเฉพาะปัญญา ตี้ทำหื้อหลุดป๊นจากตุ๊กข์ ปิดประตู๋อบาย สิ่งสำคัญตี้สุด กำสอนขององค์พระสัมมาสัมพุทธเจ้า คือความฮู้อันเกิดพระปัญญาอันยิ่งเองแล้ว เพราะเกิดจากแหล่งตี้มา คือความฮู้แจ้งหันจริง ฉะนั้นญาติโยมหื้อเฮาหมั่นเซาะหาตางปัญญาโดยก๋านประพฤติปฏิบัติธรรมเป๋นประจ๋ำ เหมือนอย่างญาติโยมเขาตังหลาย ตั้งอกตั้งใจ๋ประพฤติปฏิบัติกั๋นอย่างนี้ กู้เจ๊ากู้เจ๊าเนี่ย ศรัทธาญาติโยม หมั่นบำเพ็งประพฤติปฏิบัติ เพราะว่าสรรพสิ่งตังหลายในโลก มีก๋านเกิดขึ้น ตั้งอยู่ แล้วก็เสื่อมสลายไปต๋ามกาลเวลา บ่ว่าจะเป๋นคน เป๋นสัตว์ สิ่งของ แม้กระทั่งตั๋วของเฮาเอง ล้วนบ่เตี้ยง เป๋นตุ๊กข์ เป๋นอนัตตา บังคับบัญชาบ่ได้ เอาง่ายๆ อย่างกาลเวลาเนี่ย ตะกี้ตี 3 ยะ ผ่านไปตี 3 เกิ่ง บ่าเดี่ยวนี้ตี 4 จะ 20 นาทีแล้วยะ เฮาจะหื้อมันอยู่ตึกตี 3 นี่มันก็เป๋นไปบ่ได้ กำเดียวก็ต้องแจ้ง กำเดียวเฮาก็ต้องลุก เฮาก็ต้องไปทำงาน เฮาก็ต้องไปก๋านของเฮา แต่ละคนมันต้องลุกอะ แต่ละวันเฮาใจ๊ชีวิตผ่านไป มืนต๋าผ่อโลก บ่ากองสะดุ้งตื่นขึ้นมา โอ้ วันนี้เฮายังมีชีวิตอยู่ลู่ โจคดีตี้ได้หันตะวันแถมวันนึ่ง ใผจะไปฮู้ว่าความต๋ายจะมาวันพูก บ่ฮู้เนาะ เฮาบ่ควรไปยึดมั่นถือมั่นสิ่งตังหลายหื้อเกินไป เฮาควรจะมุ่งแสวงหาสิ่งตี้เป๋นสาระเป๋นประโยชน์ตี้แต๊ของชีวิต แล้วสิ่งตี้เป๋นสาระเป๋นประโยชน์นั้นคือหยัง นั่นคือความบ่เตี้ยงเนี่ยก่ะ ความบ่เตี้ยงเนี่ยเป๋นสาระเป๋นประโยชน์ ท่านผู้ฟังญาติโยม ถ้าเฮาหมั่นฝึกใจ๋ของเฮาตั้งอยู่ในความประมาทอย่างนี้ เฮาก็ทำไปกู้กับธุรกิจก๋านงาน หรือว่าก๋านฮ่ำก๋านเฮียน โพธิสัตว์เจ้าตังหลาย เกิดมากี่ภพกี่จาติ เปิ้นก็เกิดมาเปื้อจะชำระก๋ายวาจ๋าใจ๋หื้อสะอาดบริสุทธิ์ เป๋นเป้าหมาย คือก๋านได้หลุดป๊นจากกิเลสอาสวะตังหลาย เพราะว่าเปิ้นฮู้ว่า ตราบใดตี้ยังมีกิเลสมาห่อหุ้มไว้ ก็เหมือนอย่างหมอกควันมันปกคลุมอยู่เนี่ย มันอันตราย กิเลสตี้ห่อหุ้มใจ๋เฮาก็อันตรายสำหรับตั๋วเฮา เหมือนหมอกควันตี้ปกคลุมอยู่นี่ มันก็อันตราย มันก็วนเวียนอยู่นี่ มันบ่เปล่งบ่ใส แต่เมื่อได้ฝนได้ลมห่าใหญ่มาปึ้งไปแหแล้ว มันก็ใส ฟ้าก็ใส ไปแม่แจ่ม แต่ว่าวันซืนนี้ เฮาไปเถิงก๋างดอยอินทนนท์ มันเปล่งนะ มันบ่ใจ้มัวอย่างอี้นะ มันเปล่ง มันฟ้ามันใสอะ ญาติโยม แล้วเฮาอยู่บนปู้นผ่อลงมาไปว่า ระดับสูงจากพื้นดินไปสักกิโลนี่นะ ตี้มันมัวนี่นะ ญาติโยมเนาะ ระยะมันนะ จากพื้นดินตี้เฮาอยู่ มนุษย์เฮาอยู่เนี่ย มันปกคลุมอยู่เนี่ย มันเหมือนเปิ้นเอาผ้าตวบ เหมือนเปิ้นเอาชุดขวบไว้แหละ มันคลุมอยู่เนี่ย สักประมาณกิโลนี่บ่ได้ แล้วเฮาขึ้นอยู่บนปู้นไปก็เปล่งอะ เฮาขี่เครื่องบินนะ ญาติโยมขี่เครื่องบินขึ้นไปบน มันก็เปล่งอะ ตังบนปู้นเปล่งใสวะ ญาติโยมนะ ใผต้องก๋านอากาศบริสุทธิ์ก็ขึ้นดอยอินทนนท์เน่อ ช่วงเนี้ย ถ้าว่างนะ ไปผ่อเต๊อะ มันคนละโลกเลยล่ะ ญาติโยมตังหลาย เฮาจอดมอกก๋างดอยตี้ด่านไปแม่แจ่มหั้นนะ ปัดมันสูดอากาศได้ดีอะ เต็มปอด เต็มปอดเลยล่ะ มันใส มันเปล่งฟ้า เปล่งแจ้ง มันบ่มีควัน บ่มีหยังเลยล่ะ เฮาก็นึกว่าเฮาอยู่บนปู้นมันจะเป๋นควันนักเหลือตังลุ่ม ไปว่าตังลุ่มเนี่ยมันเฮาอยู่ผ่อไปเนี่ย โอ้ มันเป๋นว่ามันมัวอุ้งจุ้งอะ ตึงเมื่อวันเมื่อคืนเนี่ย เป๋นเดือนๆ เนี่ย อันนี้ก็คือเหมือนอวิชชา อวิชชาคือความมืด นะ ตี้มันบ่สะอาดบริสุทธิ์ ตี้มันห่อหุ้มเอาไว้ เนี่ย เฮาก็ต้องเวียนวนกั๋นอยู่อย่างเนี้ย ญาติโยม นะ ถ้าเฮาได้สามารถก๋ำจัดอวิชชา จิตใจ๋เฮาก็เป่งแจ้งดี เฮาจะก๋ำจัดอวิชชาได้อย่างใด เอามาตัดตี้ตั๋วกิเลสตัณหานี่ก่ะ ถ้าบ่เริ่มต้นตี้จะตัดตี้กิเลสตัณหาเนี่ย อวิชชามันก็ยังเกิดอยู่ มันวนเวียนกั๋นไปอยู่อย่างนี้ ถ้าตัดได้ปุ๊บ เอาละ ตัดวงจรอุบาทว์ตั๋วนี้ ตัดตั๋วกิเลสตัณหา อวิชชามันก็เบาบางไป มันก็มายไป หายไป เสี้ยงไป ตราบใดตี้ยังตัดบ่ได้ มันก็ห่อหุ้มอยู่ในใจ๋ของเฮาตลอดอะ นะ มันก็บ่เป่งบ่ใสสักเตื้อ ญาติโยมต้านตังหลายเนาะ อ้าว ผ่อเวลาแล้วก็ปอดีแล้วก่ะ ความจริงก็มีธรรมะตี้จะมามอบหื้อญาติโยมเขาตังหลายแถมอยู่นะ แต่ดูเงื่อนไขแล้วก็คงปอดีกับเวลา เพราะว่ากำเดียวอาตมาภาพจะออกรายก๋านก่อนเวลาสักประมาณ 5 นาที เปื้อตี้จะหื้อเจ้าหน้าตี้เปิ้นสลับสัญญาณเนาะ เพราะเดี๋ยวนี้อาตมาจัดนั่งอู้อยู่ตี้วัดปากตางเจริญ กำเดียวตี 5 ต้านชัยวัฒน์เปิ้นก็จะนั่งอู้จัดอยู่ตี้วัดพระธาตุดอยน้อย เพราะว่าใจ๊ตั๋วส่งอันเดียวกั๋น ก็จะต้องหื้อเวลาสลับสัญญาณหื้อหน้อย ประมาณ 5 นาที ส่วนสถานีตี้เปิ้นฮับตี 5 เปิ้นก็จะทยอยมาเรื่อยๆ เนาะ มีตังเจียงฮาย มีตังเมืองน่าน มีตังเมืองลี้ หลายๆ สถานี ตะกี้มีหก เพิ่มเข้ามาแหมสี่ก็ 10 เนาะ เป๋น 10 สถานี เพิ่มเข้ามาน้องใหม่แหมคลื่นนึ่ง ก็ประมาณ 10 เถิง 11 สถานี ช่วงตี 5 บ่าย 3 นี่ก็ห้าสถานี ตี 3 เถิงตี 5 นี่หกสถานี หกคลื่น ฟังกั๋นอย่างเต็มใจ๋ไปเลย จุใจ๋ไปเลย ดูต่างฟัง อ้าว ใผตี้ยังบ่ลุกเตื้อก็เกียมตั๋วลุกมาได้แล้วเน่อ หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อยเนาะ หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ศรัทธาญาติโยม อ้าว กะเดียวมาผ่อข่าวประชาสัมพันธ์เหียสักเล็กน้อย เอาไว้ตังใดเหียเนี่ย เออ มีนี่นะ วันตี้ 14 มีนาคม วันพูกวันฮือนี่นะ วันอาทิตย์หน้าเนี่ย วันตี้ 14 วันตี้ 14 นี่ก็วันดีเหมือนกั๋นนะ เดือน 7 ออกค่ำนี่ เน็ตเนาะ วันหัวเข้า อู้เถิงโฉลกวันนะ วันตี้ 14 มีนาคม เดือน 7 ออก 1 ค่ำ เจิญจวนฮ่วมงานยกฉัตร ยกยอดฉัตร ประดิษฐานเหนือซุ้มประตู๋โขง ตี้วัดขะแมด วัดขะแมด ตำบลขวางเปา อำเภอจอมตอง จังหวัดเจียงใหม่ วันตี้ 14 มีนาคมเน่อ หลวงป้อพระครูวิมลจันทรังสี พร้อมกับคณะศรัทธาวัดขะแมด ขะแมดห้วยน้ำดิบนี่นะ ห้วยน้ำดิบขวางเปานี่ ก็เจิญจวนญาติโยมต้านตังหลายเน่อ วันตี้ 14 มีนาคม แล้วก็วันตี้ 20 นี่ ปอยหลวงวัดป่าแงะปุ้น เวียงป่าเป้าเจียงฮายปุ้น เปิ้นมี 2 วัน 20 กับ 21 อาตมาเขาก็จะไปวันตี้ 20 ส่วนวันตี้ 21 นั้นก็ติดงานตี้วัดพระพุทธบาทห้วยต้ม วันตี้ 21 นี่ วันตี้ 21 มีนาคมนี่ งานทำบุญปัญญาสมวาน 50 วัน ครูบาพันธ์ พรหมเสโน หรือว่าหลวงปู่พระครูพินิจสารธรรม อดีตเจ้าวาดวัดพระพุทธบาทห้วยต้ม ตำบลนาทราย อำเภอลี้ จังหวัดละปูน กำหนดวันอาทิตย์ตี้ 21 มีนาคม 2564 ฝากเอิ้นเจิญจวนญาติโยมถ้าว่างก็ไปเนาะ 28 มีนา ใผจะไปวัดจั๋นทน์ ก็จับกลุ่มรวมตั๋วกั๋นไปเนาะ เซาะรถไปเองเลย 28 มีนา งานประเพณีวัดจั๋นทน์ อำเภอกัลยาณิวัฒนา อาตมาเขาก็จะไปเนาะ ออกตี๋ 4 วันตี้ 28 นี่เป๋นวันอาทิตย์พอดีนะ ก็ได้ฝากรายก๋านตุ๊ลุงยองแถมแล้ว เออ เข้ารายก๋านเหียชั่วโมง บ่เข้าแล้วก้าเนาะ เป๋นวันติ๊ดมันจะกั้ง เออ เป๋นวันหยัง เป๋นวันเดือนเป็งพอดีอะ เดือน 7 เป็งอะเนาะ งานประเพณีตี้วัดจั๋นทน์ อำเภอกัลยาณิวัฒนา เมื่อก่อนก็ไปละกำอะ ไปงานประเพณีนี้ โอ้ ได้ใส่เสื้อแขนยาว มาตอนได้นะ อาตมาเขาไปนอนปู้นจ้ะ เมื่อเจ๊านี่เหมยตกว่ะ ตี้วัดจั๋นทน์ปู้นน่ะ เออ เดือน 7 เดือน 8 แต๊ๆ ตางบ้านเฮานี่ฮ้อน ตางปู้นนี่เปิ้นเย็นสบาย 28 มีนาเนาะ ประเพณีอำเภอกัลยาณิวัฒนา วัดจั๋นทน์ กัลยาณิวัฒนา อันนี้มีนา ก็นอกนั้นก็เข้าเดือนเมษา พฤษภาไปก็ก้อยว่ากั๋นเนาะ เฮาเอามีนานี่จบไป สิ้นสุดวันตี้ 28 นี่ ประกาศนักก็เดี๋ยวญาติโยมเขาก็จะงงเขามา จ๋ำยากเนาะ เอาเป๋นเดือนๆ ไปนะ ถ้าใก้จะเสี้ยงแล้วผ่อ ก๋างเดือนก็ป๋ายเดือนไปปู้นก็ เฮาก็ก้อยเอาเรื่องของเดือนเมษามาอู้ เมษาปี๋นี้ก็ ถ้าสถานก๋ารณ์คลี่คลายดีอย่างอี้ก็ เทศกาลปี๋ใหม่เมืองอะหยังเฮาก็คงจะทำกั๋นได้อย่างปกติแล้วเนาะ หดน้ำดำหัวครูบาอาจ๋ารย์ ก็ปี๋แล้วเฮาบ่ได้ทำกั๋นสักกำ ปี๋นี้ก็ผ่อสถานก๋ารณ์ก่อน อาตมาเขาจะประชุมกั๋นวันตี้ 23 24 นี่ ครูบาอาจ๋ารย์จะประชุมกั๋น เฮาจะมาอู้กั๋นเรื่องดำหัวปี๋ใหม่ เรื่องหล่อเตียนเอกอะ เฮาจะมานั่งอู้จ๋ากั๋น แล้วก็ปี๋นี้ก็ห่วงเดือนพฤษภานี่ ก็ก๋ำหนดกิจกรรม โอ้ อันนี้งานจ๊างเนาะ ญาติโยมเนาะ งานจ๊างคืออย่างใด ไปตานผ้าป่าจ๊าง ผ้าป่าจ๊างอย่างใด อ้าว คือว่าจ๊างเนี่ย จากตี้ปางจ๊างตี้เปิ้นเอาหื้อฝรั่งมาขี่นี่นะ แต่หมู่แม่วังพ่องหยังพ่องเนี่ย จ๊างนี่อยู่ปู้น ห้วยผักกูด ห้วยผักกูดแม่แจ่ม มีประมาณ 60-70 เชือก ทีนี้พระคุณเจ้านี่เปิ้นก็มีหน้าตี้เนาะ ในก๋านตี้จะเป๋นตี้ยึดเหนี่ยวจิตใจ๋ศรัทธาญาติโยมอะ อาตมาเขาไปเมื่อก่อนเมินละ ได้เป๋นประมาณ 10 ปี๋มาได้อะ เมื่ออั้นน่ะ ไปแจกผ้าห่มก็หา ตี้ห้วยผักกูด เออ บ่าเดี่ยวนี้เป๋นว่า ต้านพระคุณเจ้านี่เปิ้นก็ตวยจาวบ้านเนาะ จาวบ้านเมื่อก่อนเปิ้นเอาจ๊างมาไว้เป๋นก๋านท่องเที่ยว เมื่อโควิดมาก็จ๊างมันก็กั้นแหละ มีอาหารกิ๋น ก็เอาไปเยี่ยมไปแอ่วหื้อก๋ำลังใจ๋เปิ้นเนาะ ก็คาดกั๋นไว้ก็ประมาณพฤษภาปู้นก่อน อันนี้งานจ๊างแต๊ๆ ละ จ๊างนี่เชื่องนะ เปิ้นฝึกมาดีแล้ว ละอ่อนก้าหยังก้า ตั๋วน้อยตั๋วใหญ่จ๊างอะ เฮาก็เตื้อเฮาหันตั๋วสองตั๋ว อันนี้จ๊างเป๋น 20-30 ระคุณเจ้าเปิ้นบอกตะวาว่า อาตมาก็ถามว่า มีกี่ตั๋ว 70 ตั๋วอี้วะ มีจ๊าง 70 ตั๋วเดียวตี้เปิ้นดูแลหั้นน่ะ เฮาก็ไปตอดผ้าป่าเนาะ ตอดผ้าป่า จ้วยอาหารจ๊าง ตานกับคนก็ตานมาละ ตานกับวัดก็ตานมาละ ตานกับหยังก็ตานมาละ ตานกับจ๊างผ่ออีกอะ แต่ก็ผ่านพระสงฆ์น่ะนะ บ่ใจ้ว่าจ๊างมาปั๋นปอน บ่ใจ้ก่อ เฮาก็เอาอาหารหื้อมันเป๋นมติ ตี้เหลือนั้นก็แล้วต้านบริหารจัดก๋านไป ก็เกียมกั๋นไว้เนาะ ไม่ได้ไปนอนไปกลับ ปู๊นน่ะ ห่วงเดือนพฤษภาปู๊นน่ะ ค่อยว่ากั๋น บอกไว้ก่อนเมินๆ อันนี้หลังอาตมาเขาประชุมกั๋นก่อนเนาะ หันความตั้งใจ๋อะ พระคุณเจ้าอะ พระตี้เปิ้นอยู่ตี้เฮาบ่ได้ฮู้ก็มีนักนะญาติโยม บางทีสื่อเขาบ่เอามาออกปู๊น อันตี้มันไปตังลุตังฮ้ายปู๊น ญาติโยมตังหลาย อันตังลุตังฮ้ายปู๊น ถ้ามัน อันตี้มันไปตังบ่ดีปู๊น อันตี้เปิ้นทำดีนี่มันบ่มีสื่อมาออก ยากพ่องนะ ก็บ่เป๋นหยัง หมู่เฮาก็ส่งเสริมกั๋นไปอย่างเงี้ย ญาติโยมต้านตังหลาย ตี 4 กับ 35 นาที 0998366322 ใผจะอู้จะจาก็ขอเจริญปอนโทรเข้ามา แจ้งผลก๋านฮับฟังเนาะ จะอู้จะจาสนทนากั๋นมา แจ้งผลก๋านฮับฟัง ก็ขอเจริญปอนวันนี้ อู้ไปเกิ่งชั่วโมงเกิ่งแล้วนะ อู้มาชั่วโมงเกิ่งละ ก็เปลี่ยนกั๋นพ่องนะ ญาติโยมอู้จากั๋น อยู่ตี้ไหนตังใดรายงานตั๋วครบๆ เน่อ 0998366322 เจริญปอน กราบไหว้สาครับ ต้านพระครู อ้าว ป้อน้อยบุญปัน ครับผม โอ้ หัวใจ๋ปุณกะยักษ์ได้ฟังสามข้อนี้ โอ้ เป๋นหัวใจ๋พระ หัวใจ๋ของพระพุทธศาสนาแต๊ๆ ดีแล้วเนาะ ฟังต้านพระครูตึงวันตึงวันเน่อ เออ เป๋นก๋ำลังใจ๋ต้านพระครูครับผม ขอบคุณ กราบไหว้สาครับ ขอบคุณ ขอบคุณ ป้อน้อยบุญปัน อยู่เมืองฝาง เจริญปอน ไหว้สาเจ้า จากตัง แม่ผึ้งบ้านสะปี ฮะ สบลี แม่ผึ้งบ้านสะปีเจ้า สบลี อำเภอ จังหวัด บอกครบไปเลย อำเภอสะปี ตำบลสะปี อยู่บ้านสารภีเจ้า อ๋อ สารภี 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 อ๋อ สารภีเจียงใหม่นี่นะ หืม นึกว่าสบลี เปิ้นอู้เวยสบลี สะปี โอ้ เอากั๋นงง สารภี 0998366322 เจริญปอน แม่เรนู แม่เรนู ลูกขวายบ่ตันได้ยินสักกำ เออ ไม่ได้ยินสักกำ ได้ยิน เสียดายเนาะ ไม่เป๋นหยัง ไม่เป๋นหยัง ฟังกั๋นต่อ อยู่ดีมีสุข แม่เรนูก้อนแก้ว เจริญปอน โอ้ อะหยัง ไอ้แหม ไอ้แหม ไอ้แหมแล้วก่อนกะ ไหว้สาเจ้า อ๋อ อยู่ตี้ไหน อยู่ต้าโจ้หมู่ 10 เจ้า เออ แม่หลวงปันกะ เจ้า เจียมเน่อ งานจ๊างนะ ปะโธ่ อ๋อ เจ้าเกยไปแล้วนะ บ้านห้วยผักกูด ไปแตนเตียนสองเตื้อแล้วเจ้า ไปต๋อนนั้นมีจ๊างว่ะ จ๊างก็จะมีตังลุ่มพุ้นเจ้า ไปแอ่วมันจะเตียวไปแอ่วนะเจ้า อ๋อ อันนี้เปิ้นจะเอาขึ้นมาวัดเพ่นเลย ต้านไปแตนตี้วัดห้วยผักกูด อันพระอาจ๋ารย์คาเซ เออ นั่นกะ คาเซนั่นกะ เจ้า เจ้าเกยไป อ๋อ ไปมาเมิน บ้านจบจอก เออ เกยไปสองเตื้อแล้วก็เกยเปิ้นนี่กะ ว่ากั๋นน่ะ ก็ไปแหมกะ สร้างพระธาตุ ฮะ ก็ไปแหมกะ ไป 2 ปี๋แล้วเจ้า ไปแตนเตียนน่ะ มันไป มันต่างเวลาเหรอ ไปต่างเวลากั๋นเหรอ อ๋อ เจ้า ถ้าท่านไปก็ไปต๋ามตี้วัดห้วยผักกูดหั้นก่อเจ้า ก็นั่นก่ะ ก็ห้วยผักกูดหั้นก่ะ อ๋อ เจ้า ไปแก่ ถ้าท่านไปจะไปนะ นั่นก่ะ ก็แล้วเปิ้นก็แตนว่าแปะตี้เปิ้นขี่จ๊างนั่นน่ะ แล้วก็ว่าจะไป แล้วก็ตัดงานอย่างฮู้ เปิ้นเป๋นกฐิน ก็แล้วน่ะ ก็แล้วเปิ้นเป๋นกฐินเดี๋ยว อ๋อ ตี้เปิ้นขี่จ๊างนั่นน่ะเจ้า เจ้า โมทนา สาธุ เจ้า เจ้า สายต่อไป 0998366322 อ้าว ป้อบุญตัน อาจารย์ฟังตลอดแล้วเน่อ เอ้า ว่าไปเลย ว่าเอาจ๋นจบเสี้ยงไปเลย ฟังอยู่ตลอด เจ๊าแล้ว ก๋ำลังใจ๋ท่านนั้นเน่อ โมทนา สายต่อไป เจริญปอน โอ้ ว่าจะได้น้องเบล โอ้ ถ้าจะม่วนน้องก็ไปจ๊างกั๋นเนาะ นั่นก่ะ จะม่วนก่ะ ปู้น พฤษภาปู้นนะ ค่อยว่ากั๋นเนาะ ค่อยว่ากั๋น ค่อยว่ากั๋น พระครูประชุมแล้ว อะหยังแล้วก็เดี๋ยวพระครูว่านะ ถ้างานนี้ข่าวเปิ้นบ่ถ่ายหรอก พระครูว่านะครับ ถ้างานไหนตี้มันบ่เสี้ยงตังค์ ตี้มันโดนแบบกรณีเหยียบย่ำฆาตกรรมนี่ ออกตึงวันน่ะ ราคาหมด ออกตึงวันเนี่ย งานดีๆ นี่ โอ้ย ส่งเสริมพระพุทธศาสนาเนี่ยเนาะ พระครูเนาะ ยินดีเน่อ อนุโมทนา อนุโมทนา สายต่อไป อ้าว เหอ ใจ๋ยาวแหมหน้อยเน่อ แป๋งใจ๋ยาวแหมหน้อยนะ 0998366322 เจริญปอน กราบไหว้สาเจ้าท่านอาจารย์ จากตี้ไหนตังใด เจ้า ฟัง อู้ไปเลย จากตี้ไหน ฟังเมืองปานนั่นเจ้า อ๋อ สถานีใหม่เจ้า เมืองปาน แม่อยู่บ้านหยัง บ้านแม่ตาในเจ้า แม่ตา เจ้า แม่ตาใน ฟังตี้ 96 นี่กะ เจ้า ฟังสถานีอันตี้อันตุ้งกวาวนี่นะ เจ้า ฟังตั้งแต่เจ๊ามาเจ้า ฟังตั้งแต่ตะวามาเจ้า เนี่ย แล้วบุญทุก 3 วันวันนี้เนาะ เจ้า 3 วัน โมทนา เจ้า อันนี้เปิ้นฟังจาก 96.75 ตุ้งกวาว เมืองปาน 0998366322 เจริญปอน ไหว้สาเจ้าท่านพระครู แม่จันติ๊บ เกตการาม เจ้า ว่าจะได้ ฟังตั้งแต่เจ๊าแล้วนะเจ้า ตั้งแต่ต้น แล้วเจ้า ลูกเจ้าเหมือนกั๋นลอ โอ้ ยากเนาะ ก็จะไหลคลื่นมาใจ๋จดใจ๋จ่อ เจ้า อยู่ตวยกั๋นนี่ เจ้า ใจ๋ธรรมสามข้อนี่ โอ้ เหมาะดีเจ้า ดีแล้วกะเนาะ ดีแต๊ๆ เจ้า อนุโมทนา เจ้า สาธุ สาธุ แม่จันติ๊บ อยู่อันเกตการาม ในเมืองเจียงใหม่ เจริญปอน กราบนมัสการครับอาจารย์ จากตี้ไหน อันนี้ผมบ้านพญาหลวง ดอยสะเก็ดครับ ป้ออำนวยครับ อ๋อ ดอยสะเก็ดกะ ครับผม ฟังจากคลื่นหยังนี่ อันวัดฝายหินครับ อ๋อ ฟังฝายหิน ชัดเจนดีกะ ชัดเจนดีครับผม ยินดีเน่อ ครับ อนุโมทนา สาธุ สาธุ อ้าว มีเข้ามาแถม ตี 4 กับ 43 นาที วันนี้มาแตนท่านสาธิต ธีระปัญโญ ต๋ามปกติก็เป๋นท่านสาธิตอยู่แม่เมาะลำปาง อาตมาก็จะทำหน้าตี้เถิงตี 5 ตี 5 เถิง 7 โมงก็จะเป๋นตุ๊ลุงยอง ท่านชัยวัฒน์ นาคเสโนเนาะ ก็เดี๋ยวเปิ้นจะมาต่อเนี่ย สถานีก็เดี๋ยวสลับสัญญาณแหมหน้อยนะ เข้ามาแหมใหม่เนาะ ก็เดี๋ยวมันจะดับไปกำแล้วก็คลิกแหมใหม่ ถ้ามีคนเฝ้านะ ถ้ามีคนเฝ้านี่ยุ่งอะเนาะ ดักปิ้งเหมือนกั๋นนะ เพราะว่าต้องสลับสัญญาณ ใจ๊พอร์ตตั๋วเดียวกั๋น ปิดตี้อาตมาปุ๊บก็ต้องเปิดตี้บนดอยน้อยปู้น 0998366322 เจริญปอน อ๋อ ไหว้สาเจ้า อ๋อ จากตี้ไหน อันแม่แจ่มเจ้า แม่แจ่ม โอ้ แม่แจ่มบ้านหยัง แม่แจ่มนี่ อ๋อ อยู่บ้านป่าเถอเจ้า ฮะ บ้านป่าเถอ บ้านป่าเถอนี่มันจะอยู่หลังอำเภอ หลังอำเภอ หลังอำเภอเจ้า เออ ได้ยินชัดดีก่อ ชัดเจนดีเจ้า ฟังกั๋นตึงวันเนาะ หืม เจ้า ลุกเจ๊าเหมือนกั๋นแต๊ ตื่นเจ๊าเหมือนกั๋นเนาะ เจ้า เออ บ่ล่ำได้ยินนะ แม่แจ่มนี่ ก็ฟังตึงวันเจ้า เออ ดีแล้ว วันตี้โสภณ แม่หานท่านแหละเนอะ เออ ยังมาตั๊กเหรอ ฮะ มันหลายเนาะ ไม่เป๋นหยัง ก็เข้ามาตั๊กอะท่านอาจ๋ารย์นี่แม่ฟังเน่ออีกอะ อ๋อ เออ นี่เจ้าว่า โอ้ย แม่ถามเรื่อง บ่เป๋นหยัง บ่เป๋นหยังอะ ท่านพระครู เออ อภิวาทอะ โอ้ บ่เป๋นหยัง ก็มาอู้มาตั๊กกา อ๋อ โอ้ ก็ไป โอ้ หลายลำปางเนาะ ไปฉันข้าวบ้านอุ๊ยหั้นเนาะ แม่อุ๊ยอะ โธ่ ไปฉันข้าวบ้านแม่ล่าหั้น แม่ปานหั้น อ๋อ แม่ผัน ไปกิ๋นข้าวบ้านแม่ผันหั้นแน่ แม่ผัน แม่ปาน อายุเปิ้น 100 ก่อนกะ เจ้า แม่ เออ บ้านแม่ปานนี่มันก็ม่วนนะ ม่วนดีนะ บ้านเปิ้นหลายดีเนาะ เออ เจ้า ยินดีเน่อ เจ้า เออ ก้อย แม่ฮู้จักอันท่านพระครูแล้วเด้อ ฮู้จักกั๋นแล้ว ชอบใจ๋ ดีใจ๋ ดีใจ๋ ก็ไปปะกั๋นแหมกำวันตี้ 21 พฤษภาตี้เหล่าป่าตาดหั้นเน่อ เจ้า 21 พฤษภานะ เจ้า แหม 2 เดือนนั้นเปิ้นจะยกฉัตรอุโบสถเปิ้น โมทนาเน่อ ก้อยไปปะกั๋นเนาะ ปะแล้วอะ มาอู้กั๋นนี่ เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู อ้าว อันนี้อยู่ตี้ไหน กก เจ้า กก กก จ้ะ กก กกอกกะ เจ้า เจ้า กกอก แม่บุญกาดก้อม เจ้า แม่บุญ แม่บุญ อยู่กาดก้อมเจียงใหม่ เดี๋ยวตุ๊ลุงยองเข้า เออ ก็เดี๋ยวตุ๊ลุงต่ออาตมานี่ เปลี่ยนกั๋น คืนก็เปลี่ยนกั๋นนะ แต่ว่าแม่แลงก็คือเปิ้นแตนอาตมาไปเวียงป่าเป้า แล้วก็ฟังอยู่ จ้ะ นั่นกะ เจ้า ไหว้สา ยินดีเน่อ เจ้า จะเหมาลวดกับมันจะหิวอะเนาะ ก๋านก็มีวันเนี้ย เหมาลวดได้ เพราะว่าสลบสลายเน่อวันนี้นะ เจริญปอน เออ เจ้า เจ้า ท่านพระครู เอา อุ๊ยอินก้า อันนี้แม่บ้านบ้านมะกอก เออ เน่อ ใช่ เสียงเหมือนอุ๊ยอิน ฟังตึงวันเนาะ ก่ำลังโทรอุทิศอย่างนี้ บ้านมะกอกป่าซางกะ เออ มะกอกป่าซาง อ๋อ ป่าซาง ป่าซางนี่กะ ฟังคลื่นหยังอุ๊ย 104 104 ได้ยินถี่ดีเนาะ 104 เออ ชัดแจ๋วดี แจ๋วจะดี โมทนาเน่อ เจ้า สาธุ เออ เป็นก๋ำลังใจ๋นะเจ้า บุญก้ำบุญจูกะ กะเดี๋ยวตังในฮั้วในเวียงกะ ฟัง 101.75 ตี้น่านฟ้านี่เปิ้นฮับต่อปู๊นเถิง 7 โมง 8 โมงปู๊นนะ แต่ว่า 104 นี่ตึก 6 โมง เพราะว่า 6 โมงเป๋น วันนี้เป๋นรายก๋านของพระครูวิสิทธิ์ศิราภรณ์ ถ้าจะฟังตุ๊ลุงยองก็ฟังน่านฟ้าต่อเนื่องไปจ๋นปู๊น จบปู๊นนะ 0998366322 เจริญปอน กราบไหว้สาเจ้าท่านพระครู อยู่ตางใด หนองบัว ชัยปราการเจ้า อ๋อ ฟังแต่เจ๊าแล้ว หนองบัว ชัยปราการเนาะ เป๋นหมอกเป๋นควันเหมือนกั๋นก้า ตางปู๊น ฮะ แม่ เจ้า หมอกควันก็มีนักเหมือนกั๋นอยู่ก้า ตางปู๊น เจ้า มีหลายเจ้า ฟังกั๋น ก็นักเจ้า เออ นั่น มันจะอู้เถิงเรื่องฟังวิทยุนะ อู้เถิงว่าหมอกควันก็นักก็หลายอยู่ก้า ตางปู๊น เจ้า เออ เอา สวัสดี จบก่อน 0998366322 อ้าว ใผจะอู้จะจ๋าก็มีเข้ามา บ่าเดี่ยวนี้ตี 4 กับ 50 นาที เหลือเวลาแถม 5 นาที ห้างเวลาไว้หื้อตุ๊ลุงยองได้สัก 20 สายก็ยังแควนเนาะ 0998366322 เจริญปอน กราบนมัสการเจ้าท่านพระครูเจ้า จากตางใดหา จากแม่ขันแก้วป่าแดง ตำบลแม่หลวง อำเภอเวียงเจ้า แม่ขันแก้วป่าแดงกา เจ้า ฟังก่อเจ้าแล้วเน่อ 3 โมงปลายแล้วเนาะ อำเภอหยังก่อแม่ อำเภอแม่อายเจ้า เออ ป่าแดงแม่อายเนาะ เจ้า เออ ลูกเจ้าเหมือนกั๋นแต๊ เจ้า โอ้ ฟัง โถ บ่ฮู้กี่สายติดบ่าเดี่ยวเนี่ยเนาะ เออ ตั้งใจ๋ดีเนาะ เจ้า โอ้ ยินดีละ โอ้ เปิ้นฟังกั๋นแต๊ เจ้า โมทนา โมทนา อยู่กั๋นตั้งเมื่อตี 3 แล้วเนี่ยนะ โอ้ ญาติโยมก็หายากแต๊ ตุ๊เจ้าก็หายาก เขียมเหมือนกั๋นนะ ลุกมาตี 3 ตี 4 มาอู้อยู่เนี่ย แล้วก็บ่เป๋นเทปนะ เป๋นสดนะ เป๋นรายก๋านสดตวย นิมนต์พระคุณเจ้ากำเนาะ ถวายเวลาหื้อเน่อ กี่โมง ตี 3 อะหยา บ่เอาครับ นิมนต์เต๊อะ เอาเต๊อะ อีกบ่ อ่ะ ก็บ่เป๋นหยัง 0998366322 เจริญปอน เจ้า ไหว้สาเจ้า เฮากึ๊ดเถิงคนฟังเนี่ย เฮาก็อินดูเปิ้นน่ะเนาะ จากตางใด เจ้า สบเตี๊ยะเจ้า สบเตี๊ยะเนาะ เจ้า แม่บุญปันเนาะ เจ้า ฟังอยู่เน่อ โอ้ เจียมตั๋วเน่อ งานจ๊างนะ ตี้ไหนเจ้า ห้วยผักกูดปู๊นก่ะ อ๋อ ผ่อจื้อก็ตึง โต้ สาบเครื่องจอแล้วนี่ เจ้า สาบพริกแห้งนี่ ผักกูด เจ้า เอาจอก็ลำดีเหรอ เอาลำก่ะเจ้า นั่นก่ะ เอาผัดก็ลำ ผักกูดนี่นะ ลวกกับน้ำพริกก็ลำ โอ้ เจ้า ซ้ำเหมาะเนาะ เจ้า โมทนา ไหว้สาเจ้า สะเตียะ เฮาว่า เออ วันนี้เฮาจะบรรลุแล้วไอ้นะ เฮาจะขาบเหียกำ เออ อินดูคนเฒ่า ตี้เปิ้นฟัง เปิ้นก็ฟังแต๊เน่อเนาะ ใจ๋จดใจ๋จ่อแต๊เน่อ เฮาก็สถานีละ 100 คนนี่นะ สมมุตินะ เฉลี่ยคนเป๋นปันเหมือนกั๋นเนี่ย เฮาสถานีละ 100 คน 100 คน 100 คนน่ะ วันนี้หกเจ็ดสถานีเนี่ยเนาะ เออ มันก็ม่วนใจ๋ไปอย่าง เอ้า เผยแผ่ธรรมะ เจ๊ามาก็อู้กับศรัทธาญาติโยมเขาเหีย เป๋นก๋ำลังใจ๋หื้อกั๋นเหีย อย่างก่ะ 0998366322 เจริญปอน ไหว้สาเจ้าท่านพระครู จากตางใด อ้าว ศรีต้นเผิ้งเจ้า สารภีเจ้า อ๋อ ต้นเผิ้งสารภี เจ้า เมินล่ำได้ยินเนาะ ฟัง 3 โมงนะเจ้าเน่อ เมินล่ำได้ยินแม่ศรี อ๋อ โท่มตันกะ บางนี้ ฮะ แต่งบ้านเจ้า อ๋อ แป๋งบ้านเมาชู้นุ่งกับสลาเจ้า สลาก้าหยังก้า รับไม่โทรนี่เจ้าเนอะ แต่ฟังตลอดนี่เจ้าเนอะ เป๋นหยังเนาะ ฟังกั๋นไปก็ม่วนใจ๋ดี เจ้า ดีมีสุข ปะโถ แสบต๋า แสบปาก แสบดังหมดแม่เฮ้ย เจ้า ใค่ดูตังเพศก็เหมือนกั๋นนะเจ้าเนอะ หายใจ๋นี่ฟู่ฟี่ฟู่ฟี่อะ เจ้า แต่เจ็บหัวงวบๆ เหมือนกั๋นนะ เจ้า คนเป๋นภูมิแพ้นี่ ปะโถ โถ โถ บ่ใจ้สักเล็กสักน้อย ฮักษาตั๋วของประธานครูเนอะ โมทนาเนอะ เจ้า แม่ศรีนี่เนาะ เปิ้นอยู่ต้นเผิ้งสารภี เจริญปอน เอาแหมสามท่านได้อยู่กะ เจ้า จากตังใด จากตังใด จากป่าคอยใต้เจ้า อ๋อ ป่าคอย แม่แดงเนาะ แม่แดง ป่าคอย ป่าคอย ฟังชัดดีกะ ติดต๋ามตลอดเนาะ ติดต๋ามตลอดอยู่เนาะ เจ้า ติดต๋ามตลอด มันโทร มันน่าจะบ่ค่อยติด ติดโทรศัพท์บ่ดีเจ้า พยายามเอาแม่ ติดก็ดีใจ๋อะนะ เจ้า พยายามเหมือนกั๋นนะเนี่ย เป๋นหยัง โทรศัพท์บ่ค่อยดีเจ้า อยู่ดีมีสุข เจ้า ไหว้สาเจ้า แม่แดง แม่แดง ป่าคอย ป่าคอยใต้ ใก้บ้านโยมพิสมัย เจริญปอน ไหว้สาเจ้า จากตังใด แจ้งหัวลินเวียงฝาง อ๋อ เจ้า จากอันป่าคอยก็ไปเมืองฝางแต๊ เจ้า ฟังชัดดีเนาะอุ้ย เจ้า โมทนาเนอะ สาธุ สาธุ เอาแล้ว สายสุดท้าย สายตี้ 20 เจริญปอน เจ้า ไหว้สาเจ้า ต้านพระครู อยู่ตี้ไหนตังใด ฟังอยู่หมู่ 11 ขวางฟ้าจอมทองเจ้า มา ฟังตั้งแต่เจ๊าแล้วเจ้า ใก้ฮิมนี่ท่องโทรพ่อง เจ้า สักข้อความลูกเดียว ลูกเดียวเลย เตี้ยมันโย้นกั๋นเนาะ เจ้า ยินดีเนอะ เจ้า นี่หนาวอยู่เจ้า หนาวนะแต๊ เย็นเนี่ย ได้ห่มผ้าอยู่ ได้ตุ้มผ้าอยู่เนี่ย เจ้า แต่ไปแสบเจ้า ชัดเจนเลยเจ้า อ๋อ เมื่อสองซอกนี่ ละ เมื่อสองซอกนี่ละ สาธุเนาะ เจ้า อินดูเปิ้น อ่ะ บุญมาหยุ่นๆ อินดูเปิ้น เจริญปอน จากตังใด จากตังใด จากแม่นกบ้านติ้วเจ้า บ้านติ้วเมืองปานปู๊นน่ะ เจ้า บ้านติ้วเมืองปาน ฟังปะแล้วกะ สถานีใหม่ ฮะ ไปหื้อไปหาหยังเซาะปะแล้วกะ สถานีใหม่เนี่ย สถานีใหม่ บ่ได้ปะกำเตื้อเหรอ นั่น จบข่าว ก็เนี่ย ทุ่งกวาวเนี่ย ทุ่งกวาวเนี่ย ไอ้แม่ ทุ่งกวาวเมืองปานเนี่ย ทุ่งกวาวเมืองปานนะ 96.75 นี่นะ เจ้า ปะเต๊อะกะ เจ้า ไหลบ่ปะเต๊อะกะ นี่อันนี้นี่นะ เปิ้นก็บอก เปิ้นก็ร้องมหาชาติ เปิ้นก็บอก มันก็ไหลเหียกะ ไหลเซาะหาเหียกะ เจ้า เจ้า สาธุ อ่ะ ก็เดี๋ยวจะงงไปติ๊กๆ เนาะ อินดูเปิ้นเนาะ ว่าจะปิดแล้วนี่ เอ้า เจริญปอน สุดท้ายแล้วเนอะ เจ้า ไหว้สาเจ้า มาลูกหล้าขัวหอมเนาะ สุดท้ายละ ยายพร ลาไปก่อน ลาไป สวัสดี จะตัดสัญญาณแล้ว เดี๋ยวไปอู้กับตุ๊ลุงยองปู๊นเน่อ จบข่าว ลาก่อน ตึกยายพรนี่ เอาลาศรัทธาไปก่อนเน่อ ญาติโยม โจคดีมีชัย ก็เดี๋ยวสำหรับสถานีตี้ฮับต่อเนื่อง